నమస్తే, పేరు చంద్రశేఖర్ నాయుడు, ఎస్వి మొబైల్స్, డాబా గార్డెన్, వైజాగ్ అండి. ఈరోజు ఐఫోన్స్ రిపేర్ చేసే వాళ్ళ కోసం మంచి వీడియో పెడుతున్నానండి. ఐఫోన్స్ రిపేర్ చేసేవాళ్ళు జనరల్గా మొబైల్ ఓపెన్ చేయగానే బ్యాటరీ తాలూకా స్ట్రిప్ కట్ అయిపోతుందండి. అలా కట్ అయిపోయిన వాటి కోసం మనం మంచి టూల్ని చూద్దామండి. రిలైఫ్ కంపెనీదండి, అంటే టూల్స్లో నెంబర్ 1 కంపెనీ అండి రిలైఫ్ RL936W. ఇది ఒకటి లేటెస్ట్గా వచ్చిందండి. చాలా అడ్వాన్స్ మోడల్, పర్ఫెక్ట్గా పనిచేస్తుందండి. ఒకసారి వీటి కోసం చూద్దామండి. ఇది బ్యాటరీ వెల్డర్ అండి. ఫ్లెక్స్ మనం జనరల్గా రిపేర్ చేసినప్పుడు, స్క్రూస్ ఓపెన్ చేసినప్పుడు ఫ్లెక్స్ డ్యామేజ్ అవుతుందండి. ఫ్లెక్స్ డ్యామేజ్ అయినప్పుడు మనం ఈ వెల్డర్ సహాయంతో ఇవ్వండి 2 జాక్స్ కూడా ఉంటాయండి. వీటికి మనం పవర్ కనెక్షన్ ఇచ్చుకోవడానికి పవర్ కేబుల్ కూడా ఉంటుంది. మీకు ఏదైనా గైడ్ కావాలంటే ఇందులో యూజర్ గైడ్ కూడా ఉంటుంది. ఇంకే అదర్వైజ్ ఏదైనా సపోర్ట్ కావాలంటే కూడా మా తరపు నుంచి మాకు కాల్ చేస్తే మేము మీకు సపోర్ట్ చేస్తాం. మీకు కొరియర్ చేయాలన్నా కొరియర్ చేస్తామండి. మీరు ఆన్లైన్ ద్వారా పేమెంట్ చేయొచ్చు. ఇది యూజ్ చేసినంత వరకు మీకు ఏ విధమైన సపోర్ట్ అయినా సరే 3 లాంగ్వేజెస్, తెలుగు, హిందీ, ఇంగ్లీష్లో ఫుల్గా సపోర్ట్ చేయగలుగుతామండి. ఇదైతే మాత్రం నాకు తెలిసి ప్రతి ఐఫోన్ రిపేర్ చేసే టెక్నీషియన్కి 100% యూస్ఫుల్ అవుతుంది. ఇది రెడీగా స్టాక్ మన దగ్గర ఎప్పుడు కావాలన్నా సరే రెడీ స్టాక్ అవైలబిలిటీ అండి. ఈ కంపెనీ కూడా రిలైఫ్ కంపెనీది చాలా బాగా పనిచేస్తుంది సార్. థ్యాంక్ యూ అండి. నమస్తే.